สวัสดีครับ มื้อนี้ช่องอีสาน 1089 ก็นำแนวทางหวยฮานอย มื้อวันที่ 23 พฤษภาคม 2564 ครับ มื้อวานนี่ให้ 6 กับ 9 เนาะครับ ก็มา 59 เขาวิ่งรูด 9 น้อยปกติครับ เขาหน่อยครับ ถือว่าบ่ผ่าน มื้อนี้มาตามต่อครับ ครับ นี่ล่ะ ผลงานมื้อวานนี่ครับ ก็ให้ 6 9 วิ่งรูด 6 9 ก็มาแค่ 9 ครับ มา 59 น้อยปกตินะครับ ถือว่าเขาหน่อยครับ สายวิ่งรูดก็พอได้ทุนคืนครับ มื้อนี้มาตามต่อครับ วันเสาร์ที่ 23 นี่ พฤษภาคม 2564 มื้อนี้ให้เด่น 8 ครับ 8 กับ 3 ครับ มื้อนี้ให้เด่น 8 กับ 3 สายวิ่งสายรูดก็ 8 กับ 3 ครับ ฟันตัวเดียวคือฟัน 8 ครับ ฟันตัวเดียวคือฟัน 8 เบิ้ลก็นี่แหละครับ 88 33 นี่แหละ พระราหูครับ พระราหูเป็นอุปถัมภ์ครับ ครับ สองตัวเจาะครับ ครับ เป็น 81 83 84 87 35 36 34 31 ครับ คัดสามตัวมาก็ได้ 143 438 301 274 538 ครับ ครับ มื้อนี้ราหูเป็นอุปถัมภ์ครับ พระอังคารเป็นเลข 3 เป็นอำนาจ เป็นมหาอำนาจครับ ครับ เบิ่งแล้วก็โปรดใช้วิจารณญาณแหน่เด้อครับ หวยก็มีเข้ามีหลุดครับ ก็เข้า มื้อวานนี่ก็เข้าอยู่ครับ แต่ว่าเข้าหน่อย ก็ส่วนมากก็สิเข้าล่ะครับ แต่ว่าเข้าหน่อยเข้าหลาย เบิ่งแล้วก็อย่าลืมกดซับสไครบ์ กดไลค์ กดแชร์เด้อครับ อย่าลืมกดกระดิ่งนำ ขอให้ทุกท่านโชคดีครับ สวัสดีครับ